হজরত ঈসায় হিরবার তারারে আরো কিচ্ছা হুনাইলা। তাইন কইলা, বেস্তি বাদশাই অলা এক বাদশার লাখান, যে বাদশায় তান ফুয়ার বিয়ার খানির ব্যবস্থা করলা। আর দাওয়াতি মেহমান অকলরে আনার লাগি তান কয়জন চাকররে ফাটাইলা। অইলে তারা কেউ আইলো না। বাদে তান আরো চাকররে অখান হিকাই দিয়া ফাটাইলা, কইলা, তুমরা গিয়া মেহমান অকলরে কইও, আমি আমার তাজা বলদ আর ডেকাইন জবো করিয়া খানি জুইত করছি। অখন খানি তিয়ার অইগেছে, আপনারা আইয়া খাইলাউক্কা। দাওয়াতি অকলে এরার কথাও না হুনিয়া কেউ তার নিজর খামারো আর কেউ তার দুকানো গেলোগি। আর বাকি মানষেও চাকর অকলরে ধরিয়া বেইজ্জত করিয়া খুন করিললো। বাদশায় ইতা হুনিয়া গুছায় আগুইন অইগেলা। তাইন নিজর সিপাই দল ফাটাইয়া হউ খুনি অকলরে বিনাশ করলা, তারার আস্তা টাউন আগুইন দি জ্বালাইলিলা। বাদে তান চাকর অকলরে কইলা, খানি তো তিয়ার অইগেছে, অইলে যেতারে দাওয়াত দিছলাম, ইতা তো ই দাওয়াতর জুকা নায়। তে হুনো, তুমরা অখন রাস্তার মুড়ায় মুড়ায় যাও, গিয়া যত মানষরে পাইবায়, তারা হক্কলরে বিয়ার আসরো লইয়া আও। বাদশার হুকুম পাইয়া তারা বারইয়া গিয়া বাদবালা যতজনরে পাইলো, হকলরে আনলো। এরলাগি মেহমানে আস্তা বিয়াবাড়ি ভরি গেলো। এর বাদে বাদশায় মেহমানর লগে দেখা করাত আইলা। আইয়া মজলিসর ভিতরে হামাইয়া দেখইন, এক বেটায় সাধারণ কাপড় ফিন্দিয়া খানিত আইচ্ছে। তাইন এরে জিকাইলা, "ওবা, বিয়াবাড়ির জুকা কাপড় না ফিন্দিয়া ইনো হামাইলে কিলা?" অইলে হে কুনু জুয়াফ দিতো পারলো না। তেউ বাদশায় তান গুলাম অকলরে হুকুম দিলা, "অগুর আত পাও বান্দিয়া বারে নিয়া আন্দাইর গাতো ফালাই দেও। অনো মানষে কান্দাকাটি করবা আর জ্বালা যন্ত্রণায় দাঁত খিড়িমিড়ি খাইবা।" কিচ্ছার বাদে ঈসায় কইলা, "এরলাগিউ আমি কইরাম, দাওয়াত পাইছইন বউতে, অইলে পছন অইছইন কম।" অখান হুনিয়া ফরিশি দলর মানুষ ঈসার গেছ থাকি হরিয়া গেলাগি। গিয়া ফরামিশ করলা, তানরে কিলা কথার ফান্দো ফালাইল যায়। তেউ তারা নিজর কয়জন শাগরিদ আর রাজা হেরুদর দলর কিছু মানষরে ঈসার গেছে ফাটাইলা। অতায় আইয়া কইলা, "হুজুর, আমরা তো জানি আপনে একজন হক মানুষ, হক হালাল পথে মানষরে আল্লার রাস্তা বাতাই দিরা। কে কিতা মনো করে বা না করে, ইতায় আপনার কুন্তাউ যায় আয় না। আপনে তো মুখ চাইয়া কুন্তা করইন না। তে আমরারে বাতাই দেউক্কা, হজরত মুসার শরীয়ত মাফিক রুমান বাদশারে খাজনা দেওয়া জাইজ নি? আমরা তানরে খাজনা দিতাম নি, না দিতাম না?" ইতার কুফরামিশ তাইন বুঝিলিলা। বুঝিয়া কইলা, "ও ভণ্ড অকল, তুমরা কেনে আমারে পরীক্ষা কররায়? যে টেকা দি খাজনা দেইন, অতা এগুর টেকা আমারে দেখাও।" অউ তারা একটা দিনার আনিয়া ঈসার আতো দিলা। তাইন জিকাইলা, "ই পয়সার উপরে কার নাম আর ছবি?" তারা কইলা, "রুমান বাদশার।" তাইন কইলা, "তে হুনো, বাদশার যেতা ইতা বাদশারে দেও, আর আল্লার যেতা ইতা আল্লারে দেও।" ইখান হুনিয়া তারা তাইজ্জুব বনিয়া তান গেছ থাকি গেলাগি। অউ দিন সিদ্দিকিয়া মজহবর কয়জন মানুষ ঈসার কান্দাত আইলা। এরা একিন করইন, মউতর বাদে কুনু মানুষ আর জিন্দা অইয়া উঠইন না। এরদায় তারা ঈসারে ফান্দো ফালাইবার লাগি জিকাইলা, "হুজুর, হজরত মুসায় কইছইন, কেউ যুদি তার বউরে নিয়াওলাদি হালতে থইয়া মারা যায়, তে তার ভাইয়ে অউ আড়ি বেটিরে বিয়া করিয়া তার ভাইর বংশ বাঁচাইতে অইবো। তে আমরার অনো এক পরিবারো সাত ভাই আছিল। বড়জনে বিয়া করিয়া নিয়াওলাদি হালতে মারা গেলো। বাদে দুসরা ভাইয়ে তার অউ আড়ি ভাবিরে বিয়া করি মারা গেলো। অউ নমুনায় তিসরা ভাই থাকি শুরু করিয়া সাতো ভাইয়ে অউ বেটিরে বিয়া করলো। হেষে অউ বেটিও মারা গেলো। তে কউক্কা চাইন, মরণ বাদে যেবলা তারা জিন্দা অইয়া উঠবা, অউ সময় ই বেটি এরা কুন ভাইর বউ অইবো? তারা হকলেউ তো ই বেটিরে বিয়া করছিল।" তাইন জুয়াব দিলা, "আপনারা তো আল্লার কালাম জানইন না, আল্লার কুদরতি বেয়াপারও বুঝইন না, এরদায় আপনারা ই ভুল কররা। হুনউক্কা, মুর্দা অকল যেবলা জিন্দা অইয়া উঠবা, অউ সময় তারা বিয়া শাদি করতা নায়, কেউ তারারে বিয়া দিতোও নায়। এরা তো ফিরিস্তার লাখান বনিযিবা। মুর্দা অকল জিন্দা অওয়ার বেয়াপারে আল্লায় কিতা বাতাইছইন, ইতা আপনারা কিতাবো পড়ছইন না নি? কিতাবো লেখা আছে, 'আমি ইব্রাহিমর আল্লা, ইসহাকর আল্লা আর ইয়াকুবর আল্লা।' অখান থাকি বুঝা যায়, অউ নবী অকলর উফাত অইলেও এরা তো আল্লার চকুত অখনো জিন্দা আছইন। আল্লা তো মুর্দা অকলর মাবুদ নায়, তাইন জিন্দা অকলর মাবুদ।" ই তালিম হুনিয়া তারা তাইজ্জুব অইগেলা। ফরিশি অকলে যেবলা হুনলা, সিদ্দেকিয়া মজহবর মানষে ইছার মাতর কুনু জুয়াফ দিতা পারছইন না, তেউ তারা হকল এখানো অইলা। তারার দলর একজন মৌলানা আইয়া ইছারে পরীক্ষা করার লাগি জিকাইলা, "হুজুর, মুছার শরিয়তর মাজে হকল থাকি বড় হুকুম কুনটা?" ইছায় জুয়াফ দিলা, "হকল থাকি বড় হুকুম অইলো, তুমরার আস্তা দিল, আস্তা জান, আস্তা মন আর হকল শক্তি দিয়া তুমরার আল্লা মাবুদরে মহব্বত করিও। দুসরা হুকুমও অউলাখান, তুমরার আড়ি-ফড়িরে নিজর লাখান মায়া করিও। অউ দুইও হুকুমর উপরে আস্তা তৌরাত শরিফ আর আসমানি কিতাব অকল নির্ভর করে।" ফরিশি অকল এখানো দলা রইছইন, অউ সময় ইছায় তারারে জিকাইলা, "আল-মসির ব্যাপারে আপনারা কিতা জানইন? তাইন কার আওলাদ?" তারা কইলো, "দাউদ নবীর আওলাদ।" তেউ ইছায় তারারে কইলা, "তে পাক রুহুর বলে দাউদ নবীয়ে কিলা আল-মসিরে তান নিজর মুনিব কইছইন? দাউদে তো কইছইন, 'মাবুদে আমার মুনিবরে কইলা, আমি যত সময় তুমার দুশমন অকলরে তুমার পাওর তলাত না ফালাই, অত সময় তুমি আমার ডাইনর তখতো বও।' দাউদে যেবলা নিজেউ আল-মসিরে তান মুনিব কইছইন, তে আল-মসি কেমনে দাউদর আওলাদ অইবা?" তারা এর কুনু জুয়াফ দিতা পারলা না, আর অউ দিন থাকি কেউ তানরে কুন্তা জিকানিরও সাহস পাইলো না।